హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏమందు దేనికి. ఈరోజు మనం న్యూ బ్రోజిట్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్, ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. న్యూ బ్రోజిట్ సిరప్ ని ఆల్బమిక్ ఫార్మాస్యూటికల్స్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹111.35. ఇప్పుడు మనం ఈ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ముఖ్యంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా దీన్ని ప్రధానంగా పిల్లలలో కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ఇది ప్రధానంగా పిల్లల్లో మ్యూకస్ లేదా చీమిడిని పలుచగా, మనకి ఈ చీమిడిలో వాటర్ కంటెంట్ని పెంచి అది పలుచగా చేసి అది ఊపిరితిత్తుల నుంచి సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. దీనివల్ల పిల్లల్లో గొంతులో చికాకు మరియు ఈ పిల్లలు ఈ కఫం అంతా కూడా బయటకు వచ్చేయడం వల్ల సులభంగా శ్వాస తీసుకొని వాళ్ళకి చాలా ఫ్రీగా బ్రీతింగ్ కానీ లేదంటే పడుకునేటప్పుడు ఇబ్బంది లేకుండా ఉంటుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల వికారము, నీల విరోచనాలు, పొత్తి కడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించాలి. ఇప్పుడు ఈ సిరప్ని ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా వేసుకోవాలి. చాలామంది డాక్టర్ చెప్పినన్ని రోజులు కాకుండా జస్ట్ 1 డే వేసుకొని ఆపేస్తారు, తగ్గింది కదా అని. అలా కాకుండా మీ డాక్టర్ ఎన్ని రోజులు అయితే చెప్తారో అన్ని రోజులు ఖచ్చితంగా వాడితే మీకు ఫ్యూచర్లో కూడా ఇది వెంటనే, చాలామంది ఒకరోజు వేశాక తగ్గింది కదా కొంచెం అని చెప్పి ఆపేశాక మళ్ళీ 3-4 డేస్ తర్వాత మళ్ళీ దగ్గు పెరుగుతుంది. అందువల్ల డాక్టర్ చెప్పిన రోజులు వేసుకోవాలి. అదేవిధంగా దీన్ని వాడే ముందు బాగా షేక్ చేసి అప్పుడే వాడాలి. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్లో ఉంచాలి, డైరెక్ట్ సన్లైట్లో ఉంచకూడదు. అదేవిధంగా దీనిని వాడే ముందు ఒకసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రమే వాడండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం న్యూ బ్రోజిట్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని వీడియోస్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.